प्यार में एक बटन नहीं ठीक আছে মুখটা দেখাও না সাইডটা কত সুন্দর তোমার দাঁত কি দিয়ে পরিষ্কার করো এ দেখো আমি আমি এমনি ছোট কাউকে নিয়ে আমার দাঁতের পরিষ্কার আমি যদি 1 মাসও যদি দাঁত ব্রাশ না করি না বুঝছো আমার দাঁত এই করে সাদা থাকবে থ্যাংক ইউ দিদি थैंक यू बटन खोलना है क्या नहीं सपोर्ट तो करो oh my god एक अच्छा खुले फैलो है सपोर्ट करो सपोर्ट करो सपोर्ट ऑन बटन ओपन करेंगे ना तो लाइन कीजिए करते हो सपोर्ट करो